నేను ఇవాళ అమెజాన్లో గ్యాస్ లైటర్ కొన్నాను. దాని అన్బాక్సింగ్ డెమో వీడియో నేను ఇప్పుడు చూపిస్తున్నాను. దీని ధర వచ్చేసి 189 రూపాయలు. నేను దీని లింక్ డిస్క్రిప్షన్లో ఇచ్చాను, కావాల్సిన వాళ్ళు కొనుక్కోవచ్చు. ఈ కింద బటన్ వచ్చి మంటని పెంచుకోవచ్చు, తగ్గించుకోవచ్చు. నేను దాన్ని కూడా చూపిస్తున్నాను. ఈ విధంగా మంటని పెంచుకోవచ్చు, తగ్గించుకోవచ్చు. ఈ పై బటన్ వచ్చేసి లాక్ బటన్. లాక్ వేసేసుకోవచ్చు దీన్ని. మనకి దీంతో ఒక గ్యాస్ రీఫిల్ బాటిల్ కూడా ఇచ్చాడు, స్క్వేర్. అది గ్యాస్ లైటర్లో గ్యాస్ అయిపోయినప్పుడు రీఫిల్ చేసుకోవచ్చు. దీన్ని ఎలా రీఫిల్ చేసుకోవాలో నేను నెక్స్ట్ వీడియోలో చూపిస్తాను.